বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদ আমার ত্রিপুরা রাজ্য কমিটির উদ্যোগে জারুলতলিত আমি আয়াসিতা। জারুলতলিত অমিত শর্মা বুলিয়া সভাগ আজি 9 দিন 10 দিন অইল, যেগো বিচারিয়া নাপেইলাং বুলিয়া, আমি বিভিন্ন নিউজ দিলাং, নিউজ চ্যানেলে দিলাং। তার পরিপ্রেক্ষিতে গেলগা কালি পানা অইল, পানা অইল ঠিক আছে, কিন্তু আমার লগে তা নেই। আজিকা আমার লগে নেওনির কারণে আমি তার যেভাবে তার অত্যাচারিত বা যেভাবে নির্মমভাবে তার যে তার পরিকল্পনা করেছে, উহার বেথা আনলো আমি ইমা থানির লগে দেখা আন করিয়া এবং তার পরিবারে তার বেয়ক আগো আছে এবং বলক আগো আছে, ওই বেয়ক এবং বনক তাঙর জীবনের চিন্তাধারা, তাঙর ভবিষ্যৎ জীবন কিসাদে চলতাই, বুড়ি ইমা আগো কিসাদে চলতই, ওই চিন্তাধারা হানলো নিখিল বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদ বারো এপি জারুলতলির আমার যেতা যুবকবৃন্দ আছি, তানুরেনো আমি যৎসামান্য আমার পক্ষেত্ত যৎসামান্য খানি সাহায্য করতাঙাই আজিকা, লগে তানুর জীবনর ভবিষ্যৎ জীবনে যাতে তানু মানুর আমার সমাজ এহানাত চেলনি এবং আমার সমাজ ব্যবস্থা হানাত তানু ব্রাহ্মণ উপাধি হান্ন যাতে ভবিষ্যৎ জীবন অহান চলে পারানি, ওই দিক নির্দেশ অহান আমি করে দেনার হেইচা থইয়ার এবং আমি করতাঙাই। এহান মাতিয়া আজিকা আমি বুড়ি থানি এগরে যুব পরিষদর তরফেত্ত 5000 আহান আমি দিয়ার, যেহান ইমিডিয়েট যদি কোনো ধরনের ঘটনা ঘটের বা ইমিডিয়েট যেতা দরকার, ওতার সাহায্যর কা আমি 5000 আহান আমি ইমা থানি ওরে দিয়ার।